บ้านกูมา เอ้า ผู้ใดมาเล่นรถกูอีก ผู้ใดไปสตาร์ทรถเจ้าน่ะ โอ้ย เอาบ้านกู มันเบิ้ลเด้อ มันเบิ้ลเด้อ ก็ไม่รู้ว่ารถใครไง ไม่รู้ว่ารถใครไง ก็เลยว่า สวัสดีครับ มื้อนี้ก็อยู่กับผมเฮียตั้มครับผม สวัสดีค่ะ ตอนอยู่กับน้องรัก นี่หลายคนเขาบอกว่าเลิกกันแล้ว เลิกอยู่ไส เขาอาจจะฮักกันดี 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 ตอนนี้เขาก็มาถึงอุบลรัตน์เป็นที่เรียบร้อยแล้ว เขื่อนอุบลรัตน์พี่น้อง มาทริปมื้อนี้เอาบ้านกูมา เอ้า ผู้ใดมาเล่นรถกูอีก ผู้ใดไปสตาร์ทรถเจ้าน่ะ โอ้ย เอาบ้านกูมาสู้ เฮ้ย เอาบ้านกันเฮ็ดหยัง ฮะ ไม่รู้ไงว่ารถใคร สูมากันเฮ็ดหยัง ก็ไม่รู้ว่ารถใครไง ก็เลยมาเบิ้ลแม่งเลย ลิงลพบุรีนี่มันดื้อทุกโตเลยเนาะ ฮะ มาว่าจังซี่ไม่ได้นะ เฮ้ย เธอแม่งน่ารักดี อ้ายอยากซื้อไปเลี้ยงว่ะ อันนี้พันธุ์อะไรคะเนี่ย ไอ้ลาบูบูครับ ลาบูบู ไอ้นี่ล่ะ ลาบูบู ว่าแม่งเต็ม ตัวใหญ่กว่า เต็มไหม เต็มไหมมึงอะ เต็มแล้ว เต็มอะไร เต็มคาราเบล มาเปิดเบิ่งเขาแนบเต็มเลย มึงเบิ่งเขาแนบเต็ม ขอโทษครับ ขอโทษ มันเบิ้ลเด้อ มันเบิ้ลเด้อ ก็ไม่รู้ว่ารถใครไง ไม่รู้ว่ารถใครไง ก็เลยว่า เองมายังไงเนี่ย ฮะ เองมายังไง อ่ะ นั่งคุยกัน มาจังใด ไปจังใด มาจังใด มาจากลพบุรีครับ ครับผม โอ้โห อันนี้มาช่วยปั้นเพจให้พี่ใหม่ใช่ไหม ได้ยินข่าวว่าเพจพี่บิน ครับผม โอ้โห มาไกลมากเลย มาไกลมากเลยพี่ ลพบุรี ลพบุรี ลพบุรีนี่เป็นลิงใช่ไหม เป็นลิง เออ เป็นลิง แต่มันน่ารักนะ จัดจัด เออ น่ารักเว้ย บ้าเหมือนกันนะเนี่ย แล้วสองตัวนี้ใครใหญ่กว่ากันวะ ฮะ พี่ใหญ่กว่า เออ มา มื้อนี้ก็มาฮอดทริปที่อุบลรัตน์แล้วเนาะครับ ครับผม เอฟซีก็มาหลาย อุ่นเพิ่นยืนเบิ่งเต็มอยู่ ดีเลย เหรอ อันนี้เพิ่งสร้างมา เพิ่งสร้างมา อันนี้เป็นเครื่องเก่าพี่ มาพี่น้อง อยากรู้ใช่ไหม อยากรู้ อันนี้เป็นเครื่องคันน้ำเงินพี่ อ๋อ อั นเนี้ยเนี่ยเจ้าของรถ พี่ยกให้มัน ยกให้ พี่ไปขึ้นสเต็ปใหม่ พี่ไปขึ้น 74 คันนี้ได้ข่าวว่าหมดไปเท่าไหร่นะ สองนิด ๆ สองนิดๆ ถามเจ้าของรถ อ๋อ นี่เจ้าของรถ เจ้าของรถ แล้วไหนรถพี่อ่ะ คือไม่มีแล้ว ไม่มี ชีวิตนี้หมดแล้ว ใช่ไหม ใช่ไหม พี่ว่าใช่นะ อันนี้ทำมาจากช่างเคน เดี๋ยวขอรีวิวรถให้แบงค์ดู ใช่ ช่างเคน จัดสภาพโดยเต้ย กม. 9 ครับผม ทีเด็ดเลยนะ ช่างเคนอย่าคิดแพงเด้อ แต่คิดมาแล้ว คิดแพง คิดแพงเนาะ แต่คันหน้าแกบอกแกจะให้ฟรี ให้ฟรีเลย 74 74 ทำให้ฟรีช่างเคนอ่ะ โอ้โห แล้วก็ชอบ 20,000 แล้วมั้ง ชอบสไตล์การเก็บเนี่ย จัดสภาพของพี่เต้ย ใช่ ใช่ เต้ยเขาเนียนมากเลย นี่แหละ ก็เอามาทริป เอามาหลายคันอยู่นู่น จอดอยู่นู่นอีก นู่น แต่ไม่ได้เอามา ใช่ครับ นะ อันนี้มาเอารถอะไรมา หนูว่าขึ้นผู้หญิงมาอย่างเดียวเลย ชีวิตนี้ ไป มีแต่ผู้หญิง ไปห้องรักไป ไปห้อง โอ้แบบ โอ้ย อันนี้พากันมาหยังครับเนี่ย พากันมาหยัง เบิ่งหมอลำครับ เบิ่งหมอลำ เออ หมอนี่กลัว หมอลำอยู่ไส ฮะ หมอลำอยู่ไส เฮ้ย มันบอกว่าจะไปทำ มาผิดงานแล้ว ทำอะไรวะ เนาะ เห็นไหม โอ้โห จะไป เอ้ย แต่ เฮ้ย เดี๋ยวไมค์มา เนาะ นี่ว่าไหม เฮ้ย ไม่ใช่ เฮ้ย แต่น้อง แต่ไม่ใช่ แบงค์เอามาก่อน จับโยนลงน้ำซะเนาะ ออกไหม ไม่ออก ไม่ออกว่ะเอ้ย กูจะไปสัมภาษณ์เอฟซี โอมโบมานี่ กูเห็นแล้ว โอมโบ โสดบ่ นี่พี่ ถอย คันบ่โสดถอย เดี๋ยวหาอีกคน หาอีกคน มาพี่ เห็นแล้ว มา โสด โอ้โห มากกว่า มากกว่า ไปไหน อิหยังก่อน มีผู้บ่าวแล้ว ไป พากันกลับบ้านไป เอาพี่น้อง มื้อนี้กลับมาพาครอบครัวมาพักผ่อนที่เขื่อนอุบลรัตน์เนาะพี่น้อง กะสิสู่สร้างเพจกันไปใหม่เฮา อันนี้ก็สิเริ่มลงยูทูบกับสร้างเพจใหม่ ฝากพี่น้องเป็นกำลังใจให้และติดตามด้วยครับ มื้อนี้กะสวัสดีครับ สวัสดีครับ